ดึงมันออกมา หมุ่นเบิดแหละผักหญ้าค่ะ คิงอ่ะ โอ้ย โอ้ เอ้ย พี่น้องเนาะ โอ้ เสียด ฮวก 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 โอ้ย หมุ่นเบิดแล้วฮวกอะเนาะ สั่งสอนมันดู เอ้ย พี่น้องเนาะ เอาบ่ เอาพี่น้องเนาะ เอาบ่อะไรตัวนี้กะ เอา พอบ่ พอบ่ คือพอยัง เอาบ่ตัวนี้ เอาอยู่ พอแล้ว เอาอีกบ่ตัวนี้ ได้ ไม่ได้ขนมอันนี้ แป้นบังหน้าเลยนะ ขนมบังหน้าแล้ว ลง เอาลง เออ ลงตาม นี่ พอบ่ เบิดละ กินขนมมันต้อง มันแค้นนี่เนาะ มันต้องมีน้ำรองน้ำแม่นบ่ ได้ นมแนวบ่นม เอาลูก แพ็คหนึ่งพอบ่ ได้ พอเนาะ พอแล้ว ได้ นมแพ็ค เอาอีกแพ็คหนึ่งชาจอยยังบ่อิ่ม พอบ่ พอแล้ว นกมือ พอแล้ว ได้ พอตามเจ้าบ่าวหาแหละ ขอบคุณ ขอบคุณเด้อ นี่เจจี้ เจ้าซื้อเครื่อง อยู่ทางฝั่งไทย อยู่ทางฝั่งไทย ให้เจ้าอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ร่ำร่ำรวยๆ อย่าเจ็บอย่าจน ปรารถนาสิ่งใด ให้เจ้าได้สิ่งนั้น เงินไหลนอง เงินไหลนอง ทองไหลมา ทองไหลมา ขึ้นเหนือลงใต้ ขึ้นเหนือลงใต้ ให้มีแต่คนฮัก ให้มีแต่คนแพง ให้เจ้าอยู่ดีมีแฮง ร่ำรวย สาธุ สาธุ กราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง FC กันเบิดสุผู้สุคน เบิดสุหม่องสุบ่อน บ่ว่าสิอยู่ฝั่งลาวฝั่งไทย และก็อยู่ทางต่างประเทศเด้อพี่น้องเด้อ ก็พบพ้อกันอีกคือเก่ากับน้องพัดไซนะเพียงเนาะ ตอนนี้ก็อยู่เฮือนของน้องสายฟ้าเพิ่นนี่แหละพี่น้องเอ้ย ขึ้นมามื้อนี้ก็เกือบเที่ยงเนาะ 11 โมงปลายพี่น้องเอ้ย ขึ้นมาสวยแน่มื้อนี้ก็ได้เนาะ เอาพี่น้องเนาะ มื้อคืนนี่ก็เป็นจั่งใด มีไผนำเลขรถน้องพัดไซอยู่บ่พี่น้องเนาะ มื้อคืนนี่ป๊าดเที่ยวพี่น้องเนาะ เสียใจแฮงน้องพัดไซก็ได้พี่น้องเนาะ งวดก่อนหาซื้อสี่โตก็ซื้อ สามโตก็ซื้อ สองโตก็ซื้อพี่น้องเนาะ งวดนี้แหละบ่ได้นำพี่น้องเอ้ย เฮ็ดจั่งใดจั่งว่าออกสามโตตรงเลย เลขรถแม่น้องพัดไซหั่นพี่น้องเนาะ ว้าว ว่าเสียใจแฮงอีหลีพี่น้องเอ้ยเนาะ ทีแรกหากำลังนั่งกินนั่นข้าวพี่น้องเนาะ นั่งกินข้าวกับครอบครัว กับเอื้อยนำ กับพ่อแม่หั่นแหละพี่น้องเอ้ย บัดนี้ทางเอื้อยกับแม่จั่งใดเพิ่นร่วมกันเรื่องเลขเรื่องเบอร์แหละพี่น้องเนาะ แล้วน้องพัดไซแล้วเว้าดินเว้าหัวแหละก็ว่า นี่มันสิออกตัวนี้ว่ะ งวดก่อนน่ะ เฮาซื้อเลข งวดก่อนเฮาถืก แต่เฮาบ่ได้เงิน น้องพัดไซว่าแนวนี้ ซื้อเลขบ่เบิดงามว่ะ ก็เอาบิลได้พี่น้อง เอาบิลให้อันเอื้อยเพิ่นเบิ่งข้างใน เอื้อยน้องพัดไซฮะ เอาบิลให้เอื้อยเบิ่งข้างในไปแล้วเพิ่นว่า นี่มัน เฮาซื้องวดก่อนน่ะ 4052 ว่ะ สามโตก็ 052 แล้วก็สองโตอีกว่ะ 52 นำว่ะ เอื้อยแล้วก็ โอ้ย บ่ออกดอกแล้วว่ะ แล้วนั่นนะ อันกินข้าวแล้ว กินข้าวแล้วปุ๊บ พอดีเลขออกพี่น้องเนาะ เลขออกปุ๊บ เพิ่นว่า โตว่ะ เพิ่นเอิ้นน้องพัดไซนี่โตบี้เนาะ โตว่ะ ออกอีหลีว่ะ 052 ว่ะ ป๊าดติโตพี่น้องเนาะ จนอยากไห้อยากฮ้องพี่น้องเอ้ย สามโตตรงเลย FC ก็จนคอมเมนต์มาพี่น้องเนาะ หลายคนอยู่ แชทมาถามน้องพัดไซนำก็มี มีทั้งแม่ แม่เพิ่นอยู่ฝั่งไทยเนาะ เพิ่นก็แชทมาว่าน้องพัดไซว่ะ เลขลาวออกสามโตตรงเลยว่ะ เป็นจั่งใด ถืกอยู่บ่เพิ่นว่า หลายคนก็คิดว่าน้องพัดไซนี่น่าจะนำบ่ คือแนวใดเนาะ น้องพัดไซเพิ่นเอาเลขหลิ้นเลขบ่เป็นพี่น้องเนาะ ก็ซื้อไปซื้องวดกี้นี่ก็ได้ แล้วบ่ว่าออกสามโตตรงคักปานหยังพี่น้องเนาะ มันอยากไห้อยากฮ้องแล้วพี่น้องเอ้ย เพราะว่างวดก่อนหาบ่าวไลก็ซื้อนำได้พี่น้องเนาะ งวดก่อนหากะแชทถามไอ้ไลงวดนี้ว่า อะโหล แชทถามเพิ่น อัน ถืกอยู่บ่อ้ายว่า สามโตตรงเลยได้ว่า อ้ายเพิ่นก็ โอ้ย บ่ได้ซื้อฮอดเลข เพิ่นว่ามื้อนี้ อ้าวว่ะ คะแนนว่ามันออกงวดก่อนหา บ่าวไลนี่สิได้นำน้องพัดไซนี่ 10 ปลายล้านพี่น้องเนาะ เป็นเงินกีบนี่ 10 ปลายล้านบ่ต่ำแล้วพี่น้องเอ้ย เพราะเราซื้อเลขสามโต เราก็ซื้อสามโตตรงเลย ซื้อโตเดียวอีก บ่าวไลซื้อกะ ถ้าซื้อ 052 พี่น้องเนาะ โต 20 พัน โตเดียวเลยแล้วกะ โอ้ คะแนนว่าออกหั่นนะกะ บ้าเท่าพี่น้องเนาะ คือสิได้ใส่น้ำมันหลายมื้ออยู่พี่น้อง เป็นเดือนพู้นแหละเนาะ น้องพัดไซก็สิได้อยู่ประมาณ น้องพัดไซอะซื้อสามโตหา ซื้อหาโตละ 3,000 กีบพี่น้องเนาะ ก็ได้อยู่ประมาณล้าน 2 ล้านนี่แหละ คันว่าน้องพัดไซถืกกะงวดก่อน เพิ่นว่าบ่ได้นำพี่น้องเนาะ เสียดายจ้อยๆ จังว่า โอ้ย ว่าเนาะ แต่ก็อย่ามันพี่น้องเนาะ บ่แม่นงวดของเฮาพี่น้องเอ้ย โอ้ งัวเข้าคอกแล้วบัดนี้ เอ้า เบิ่ง เบิ่ง ตายบัดนี้ตายพี่น้องเนาะ ดึงมันออกมา ดึงมันออกมา หมุ่นบ่แหละ ผักหญ้าคาคิงอะ โอ้ย โอ้ เอ้ย พี่น้องเนาะ โอ้ เสียด ฮวก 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 โอ้ย หมุ่นเบิดแล้วฮวกอะเนาะ สั่งสอนมันดู พี่น้องเนาะ เอาพี่น้องเนาะนะ เรื่องเลขก็หยุดไปก่อนซะพี่น้องเอ้ย ก็แชทกับบ่าวไลอยู่เมื่อคืนนี่ก็เสียดายจ้อยๆ ว่าลมกับไม้ เพิ่นก็ว่าเพิ่นบ่ได้นำพี่น้องเนาะ น้องพัดไซก็บ่ได้นำ แม่ก็เสียดายอยู่ แม่ก็ โอ้ย คือบ่นำแน่ว่า จัก 4-5,000 กีบไป คือบ่นำแน่ว่า ทางนี้เพิ่นคิดอยู่พี่น้องเนาะ ทีแรกก็ว่าอยากซื้อแน่ บ่อยากซื้อแน่พี่น้องเอ้ย กินข้าวเพิ่นว่าบ่แล้วไปอาบน้ำมาเพิ่นว่าออกให้ดีพี่น้องเนาะ เสียดายอีหลีพี่น้องเอ้ย แต่ก็อย่ามันเถอะเนาะ ผ่านไปแล้ว บ่ได้มาตัวนั้นก็เอาตัวใหม่พี่น้องเอ้ย ฮ้อนๆ ฮ้อนบ่มื้อนี้ อาบอยู่บ่น้ำมื้อนี้ ปอแล้วเลย อาจจะอาบน้ำก่อน ให้บ่าวบี้จับอาบโลดมื้อนี้เด้อ อาบ โอ้ อ้ายจะมาเลยฮะ เลยนะ อ้ายบี้จะมาเลยฮะ ฮ้อนนี่ ฮะ จะอาบน้ำก่อน สิอาบน้ำตอนนี้ ฮ้อนเลย ฮะ อยากอาบน้ำ เออ จังอาบ มาพี่ก่อน สามารถมา เนี่ยจังอาบ มาพี่ มาพี่ ต่อพี่ เออ แล้วจังอาบซะ อ๋อ โธ่ นี่บ่ว่าใส่ บ่นะ ฮะ บ่ถืก ยังว่าเสียดายจ้อยๆ อยู่ บ่ได้นำ ซื้อแต่งวดก่อนพุ้น ซื้อกับบ่าวไล บ่าวไลก็สามโต ออกไปสามเลย ออกเบิดสามเลย เลขรถเมล์ข่อย 052 งวดก่อนก็ถืกคือกัน แต่ว่าซื้อเลขบ่เบิดนำ มันออกเลขเก่าอ่ะ แม่น งวดก่อนน่ะข่อยซื้อ 052 แล้วมันออก 592 แล้วงวดนี้หาข่อยซื้ออัน เออ ข่อยบ่ได้ซื้อ งวดนี้บ่ได้นำ มันออก แล้วมันออกสามโตเลย โอ้ย 052 นี่หว่า ไอ้นั่นมันออกงวดก่อนหา บ่าวไลสิได้นำข่อยอยู่ 10 ปลายล้านพุ้นแหละ โอ้ อ้าว สามโตตรง เราซื้อ 20 พัน สองโตของเราถืกบ่ บ่ได้ บ่มีไผถืก มันบ่ออก โดย โดย ไม่ได้ไปทางใดวานนี่ เออ ไป โดย สบายดี ขึ้นไปนั่น ไปเบิ่งเวียกหน่อยนึงวานนี้ ไปร้านมัน จะกินเยอะบ่กินนี่ บ่ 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 เจ้าเจอบ่ เพิ่นบ่ได้ลัดบ่ บ่ ฮะ ก็ข่อยอยู่แบบ มื้อเลยเนาะ เออ ออกคู่มื้อเดี๋ยวนี้ทุกมื้อเลย ข่อยรถดีห้างเพิ่นบ่ลัดดอก แม่นดอก กินนี่ก็ข่อยอยู่แบบ แบบ แบบ ข่อย โอ้ ดี พร้อมที่ไหนได้นี่ ข่อยอัน บ่เห็น คือบ่เห็นเลย ไปเลยข่อยก็ จอดดี โอ้ย บ่ มื้อนะฮะ ข่อยจอดมื้อนะ มื้อนะเพิ่นลัดเอาเลย บ่ได้เสียจักกีบมื้อนะกะ เพิ่นถาม เสียเวลาซื่อๆ คือฮู้หั่นแหละพี่น้องเนาะ เอกสารบ่ แม่น เพราะรถข่อยก็ครบ รถเอกสารกะ มันก็บ่ย้านดอก แต่ว่าเสียเวลาแหละ มื้อขึ้นเฮือนสายฟ้า พาเพิ่นให้เงินนั่น คู่มื้อเลยเนาะ เอาคู่มื้อ เดี๋ยวนี้มันสิเบิดปีแน่เด้ ทางนี้นี่ โอ้ย ระมัดระวังพี่น้องเนาะ ฮะ ขนม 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 ขนมหยัง บ่ได้แม่นซื้อมาให้เจ้าได้นะ ขนม ขนม เออ ได้ซื้อขนมแล้ว ใช่ป่ะ หัวอีก ซื้อขนมแล้ว ฮะ ของข่อยเด้ เราซื้อให้ข่อยเด้ เราบ่ได้ซื้อมาให้เจ้าได้ อยากหยังก็ อยากหยังก็ แล้วก็ใช่มาวัน อยากหยัง อยากขนม อยากขนม ข่อยบ่ได้ซื้อมาให้เจ้าได้ ตัวซื้อเจอพี่ ข่อยซื้อไปให้เด็กน้อยกำพร้าเขา หน้าแผนวะ เอาหมวกกันน็อกก็เป็น บ่ได้แม่นของเจ้า น้ำบ่อาบ คนน้ำบ่อาบบ่ให้กินดอก มันหนาว เบิ่งเครื่องก็แต่วานนี่ไปนั่นว่าสิอาบ สิอาบ สิไม่เมือได้แล้วเลยเห็นบ่ เฮ้ย อยากชมผู้ชายเด้ เอ้ย อย่ามาคือ อย่ามาคือ เฮ้ย อยากชมผู้ชาย บ่ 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 ไป จะหิวเอาดู หิวได้บ่ ผู้ไปโต๊ะผู้ปะ จะว่าจะเติมบัตรให้เฮา เติมได้แต่บ่บอกน้อยก็ลืมเลย เฮาโต คิดว่าโตบ่ลิ้น ไปหิวไปโต๊ะผู้ปะ ก็ลิ้น แต่ว่าบ่บอก ไป ไป เฮาก็นอนแต่พุ่นแหละ เฮาก็อยากนอน ได้บ่ ไม่อยู่ กินได้หน่อยเถอะ ไปสิ ไป ซอยแน่เอ็มพี่ ซอย ซอยเนาะ มา ซอยแน่ โอ้ นี่นะ ให้ได้นี่ ซอย ปันนะ ข่อยเด้อ ได้ เอา เจ้ายังไงข่อย มีนม เอ้ย พี่น้องเนาะ นม พ่อสร้างบ่อยู่ พ่อสายผ้า บ่อยู่ด่ะ อ้าว เราไปไสน่ะ เรา เฮาก็บ่ฮู้นำแม่โชค ฮู้แต่เราไป เออ เราไปคนเดียว ว้าว ไม่ใช่ ตั้งไว้โต๊ะนี่ก็ได้ หนาว โอเค หลายนี่เนาะ เต็มเลย เตียง กิน โอ้ เตียงเพิ่นเอาเข้าไปในเนาะ ไว้นั่ง มีคนนั่ง บุญทวีว่าเอาเข้าไปให้ นอนบ่ได้ เอา นอนบ่ได้ นอนเสื้อผ้าเนาะ แต่เก่าเขาเด้ สายฟ้ายังนอนได้เนาะ สายฟ้า ไปใส่บุญทวี ไปแต่เมื่อวาน เพิ่นว่าไปแต่เมื่อวานนี่บ่ได้ไปใส่ เฮาก็บ่ฮู้แล้วจักเพิ่นไปตอนไหน เฮานอนหลับ นอนหลับเลยบ่จ้ะ บ่ เฮาก็เสียบจะถ่ายคลิปเดียว เฮาก็เสียบจะบอกนอนพักผ่อนแล้วเด้อ เออ แต่ฮอดพักแล้ว เฮาก็ขึ้นไปหาภาษา เฮาก็นอนเลย เบิ่งแป๊บนึงพี่น้อง เดี๋ยวเบิ่งมุมกล้องก่อน ยึบ เอามุมไหนดี นี่บ่ ปล่อยนะ ได้ อ่ะ โอเค พี่น้อง มา อึ๊บ โอ้โถ หนัก หนักเลย วะ มีชุกแล้วยังฆ่าอยู่นะ มีชุกบ่ทา พ่อสร้างเราไปใส่พ่อสร้างฮะ พ่อสร้าง เอ้า เอ้า แต่เรา พ่อสร้างว่าไปก่อนเด้อ เราบอกเฮา ไปก่อนเด้อ เลย บอกแต่ว่าไปก่อนเด้อ เลย บ่ได้บอกว่าไปไส เลย แล้วเฮาว่าอยากไปนำ แล้วว่าบ่ไปก็อย่า แล้วว่าเวียกลาว เราก็เลยบ่ให้เฮาไป เราไปเวียกลาวบ่ เลย เนี่ย วันนี้เราก็อยากไปถึงเฮือนลุง เอาผู้จักไปไสเลย วันนี้ก็บ่เห็นเลย ไปแต่ดนเลย โดย ไปแต่ ไปมื้อนี้บ่ โดย ไปแต่เช้านี่พุ้น เรากินข้าวอิ่มแล้วก็ไป เออ น้ำบ่อาบบ่นี่ โอ้ สวยดี จักมื้อเลย หึ อ๋อ มีคนอยากอยู่ใกล้ได้บ่ หาคันบ่อาบน้ำนะ เออ เอา ฮ้อนแดดแล้ว น้องเนาะ ก็มื้อนี้ก็ให้ซื้อขนมมาให้เด้อ โดย พอบ่ โดย พอบ่ส่ำนี้ โดย พอเข้าอีกก็ดีๆ พอแล้ว อย่าเพิ่งแกะ แกะเลย พอบ่ส่ำนี้ฮะ พอ พอแล้ว พอซะ เอา พอ เอาไปตรวจ เอาอีกบ่ตัวนี้ โอ้ โทษ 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 เอาอีกบ่ตัวนี้ หลาย เอาบ่ ตัว เอาบ่เลยตัวนี้กะ เอา พอบ่ พอบ่ คือพอยัง เอาบ่ตัวนี้ เอาอยู่ พอแล้ว เอาอีกบ่ตัวนี้ ใช่ มีแต่ขนมอันนี้ แป้นบังหน้าเลยนะ ขนมบังหน้า เอาลง เอาลง เออ ลงตาม นี่ พอบ่ เบิดละ กินขนมมันต้อง มันแค้นนี่เนาะ มันต้องมีน้ำรองน้ำแม่นบ่ ได้ นมแนวบ่นม เอาลูก แพ็คหนึ่งพอบ่ ได้ พอเนาะ พอแล้ว ได้ นมแพ็ค เอาอีกแพ็คหนึ่งซะ จอยยังบ่อิ่ม พอบ่ พอแล้ว พอแล้ว ได้ หลายโพดแล้ว หลายโพดเลย ได้ เอาอีก เอาแพ็คหนึ่ง เลย พอบ่บัดนี้ พอแล้ว พออีหลี ได้ เอาอีกแพ็คหนึ่งไป เอา นมยังอะไร พอบ่ พอ พออีหลี โดย เอ้า ยังบ่ครบสี่ ให้อีกแพ็คหนึ่ง ให้มันครบสี่เลย พอบ่ พอแล้ว พออีหลีบัดนี้ เบิดเลยเด้ เอ้า ถุงยาง เอาไว้ใส่ โดย นมก็ซื้อมาให้ จักสีนี่ สีส้ม สีม่วง สีเขียว สีฟ้า สีหยังอันนี้ ฮะ บ่จื่อ บ่ฮู้ครับ สีแดง สีแดง นมก็ซื้อมาให้ห้าสีเลยพี่น้องเนาะ ห้าแพ็ค ห้าสี ขนมอะไร ขนมมี ขนมก็สี่ซบพี่น้องเลย อันนี้ก็เป็นของอันแม่ใจดีทางฝั่งไทยเด้อ เพิ่นให้อ้ายซื้อมา ทีแรกเพิ่นว่า โดย ทีแรกเพิ่นว่าสิ เพิ่นฝากเงินมาให้อ้าย เพิ่นว่าสิให้ซื้อท่อมาให้เจ้า โดย ซื้อท่ออัน ท่อจูดขี้เหงื่อหั่นนะ โดย แต่บัดนี้อ้ายเลยลงกับเจ้าเนาะ อ้ายเลยว่าใส่ตัวหั้นเนาะ ใส่จูดขี้เหงื่อหั่นเนาะ โดย แล้วว่าจูดใส่ตัวอ่างล้างปลาเอา พี่น้อง เอฟซีหลายคนเพิ่นก็ว่าเห็นดีนำอยู่เพิ่นเนาะ พี่น้องเนาะ น้องบัดไซก็โอเคว่ะ มีแต่ว่าสิคุยกับแม่เพิ่นเนาะ เพิ่นก็ว่าแล้วแต่น้องบัดไซเลยว่าเนาะ แล้วแต่น้องบัดไซสิเฮ็ดอะไรก็ได้ว่ะ เงินที่ว่าเพิ่นฝากมา เพิ่นก็ฝากมา 500 บาทพี่น้องเนาะ น้องบัดไซก็เลยว่า เอา ซั่นก็เดี๋ยวสิซื้อขนมกับนมไปให้น้องสายฟ้าเพิ่นเด้อ ซะเด้อเนาะ เพราะว่าเบิดแต่ดนแล้วบ่ ตัวอ้ายซื้อมาให้ตะกี้ฮะ โดย บ่ได้กินแต่ดนแล้วนมก็แม่นบ่ บางเทื่อก็กินอยู่ กินก็กินน้ำกล่อง กินไปซื้อโดนๆเทื่อ โดย ว่านี่ไปซื้อกินแต่บ่แนวว่านี่ เออ คนละขวด อ้ายเจ้าเด้ ยังบ่มาบ่ โดย ยังบ่มาแต่มื้อนะ ไปแต่มื้อ ไปแต่วานนี่บ่ได้มาเลย โดย เออ เฮาก็บ่ฮู้จักเพิ่นไปตอนใด เฮาก็นอนหลับเจ้า เออ แล้วก็มื้อคืนก็บ่ได้มานอนนำ โดย เฮานอนจิบข้าวบ่สาง แล้วก็มีสุก เออ นั่นแล้ว อันนี้ก็บ่แม่นว่าอ้ายซื้อมาให้หลาย ก็บ่แม่นสิกินมื้อเดียวเด้อ โดย ให้ประหยัดกิน บัดตอนมันบ่มี เห็นบ่ตอนบ่มี เออ บ่แม่นว่าอ้ายซื้อนมนี่ก็ อ้ายซื้อมาให้หลายก็บ่แม่นสิกินมื้อเดียว ให้มันเบิดมื้อเดียว บ่แม่น ให้ประหยัดกิน กินหลายมันก็บ่ดีนมนี่เด้อ โดย ให้กินมื้อหนึ่งจักสองกล่องไปเด้อ โดย มื้อหนึ่งสองกล่องก็พอ จะกินมื้อ แล้วซื้อมาให้ตอนนั้นบ่ได้นะ กินมื้อละแพ็คสองแพ็คบ่ได้นะ กินหลายสุดเท่าไหร่ จักแพ็คตอนนั้น เอาความจริง ตอนวันนี้ซื้อมาให้นะ มื้อบางเทื่อก็มื้อละแพ็ค มื้อละแพ็ค บ่สั่งกินนำ เฮาบ่ ตะกี้นะ ตอนวันนี้ซื้อมาให้ เฮากินมื้อละสามหรือสี่ขึ้นไป ให้ประหยัดกิน เอฟซีเพิ่นก็ว่ากินหลายมันก็บ่ดีนมอันนี้ฮะ โดย เออ ยังดอกพี่น้องเนาะ เฮาก็ประหยัด ช่วงมันบ่มีก็บ่มี คือเห็นหั่นแหละ ช่วงบัดมันบ่มีก็เพิ่นมาให้ก็กินมื้อละสอง อย่างน้อยสักสูงสุดนี่ก็มื้อละสามนี่ก็ โอ้ ถือว่าหลายแฮงแล้วพี่น้องเนาะ คือใส่บัดตอนเฮามื้อบ่มีกิน เฮาก็ยังอยู่ได้ เพราะว่าซุมื้อหลายคนเพิ่นก็สังเกตเบิ่งอยู่ คันเจ้ากินขนมหลายแล้วเจ้าสิบ่กินฮอดข้าว ข้าวก็ฮอดบ่กิน แม่นบ่ โอ้ กิน บ่ กินก็กินหน่อยเดียว กินข้าวก็ส่วนหลายกินขนมแทนข้าวเลย กิน มันบ่อยากดีปานใดเด้ คันกินขนมแทนข้าว บ่กินฮอดข้าวเบิดมื้อเบิดเว็นเลย เออ เอ็มบีอีกแล้ว เฮาว่าบ่สั่งมาซิดอก เอา ว่า มีแต่ว่าให้เจ้ายกมือขึ้นและขอบบุญขอบคุณทางแม่ใจดีทางฝั่งไทยเด้อ เพิ่นก็บ่ได้ประสงค์ออกนามดอก มีแต่ว่าขอบบุญขอบคุณแม่ใจดีทางฝั่งไทยก็ได้ โดย ยกมือขึ้น ว่าตามเจ้าเว้าหั่นแหละ ขอบคุณขอบคุณเด้อ แม่ใจดี เจ้าซื้อเครื่อง อยู่ทางฝั่งไทย อยู่ทางฝั่งไทย ให้เจ้าอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ร่ำร่ำรวยๆ อย่าเจ็บอย่าจน ปรารถนาสิ่งใด ให้เจ้าได้สิ่งนั้น เงินไหลนอง เงินไหลนอง ทองไหลมา ทองไหลมา ขึ้นเหนือลงใต้ ขึ้นเหนือลงใต้ ให้มีแต่คนฮัก ให้มีแต่คนแพง ให้เจ้าอยู่ดีมีแฮง ร่ำรวย สาธุ สาธุ พี่น้องเนาะ นั่นแหละ มีแต่รักษาคุณงามความดีไว้ เจ้าก็เด้อ มันจะมีคนฮักคนแพงตลอด ขี้ดื้อก็อย่าขี้ดื้อเกิน ก็ต้องให้เว้า เว้าก็ต้องให้ฟังความทางอ้ายๆนำเด้อ ทางพ่อช่าง ทางหลายๆคนนั่นแหละ ที่เพิ่นเข้ามาเยี่ยมยามเจ้า บ่แม่นว่าเฮาอยู่นำเพิ่นโดน เฮาบ่มีความเกรงใจเพิ่น บ่เอาแบบนั้น เอ้า ถึงเฮาสิอยู่นำเพิ่น คือเจ้าอยู่กับซุมอ้ายนี่โดนเติบแม่นบ่ ตั้งแต่มาอยู่นี่ประมาณเดือน 2 เดือนแหละพี่น้องเอ้ย บ่แม่นฮอด 2 เดือนแล้ว เจ้ามาอยู่นำเฮานี่ นั่นแหละ ก็ สิเข้าเป็นปีเลยได้ บ่ฮอด บ่ลี ปีหนึ่งแล้วบ่ลี บ่แม่นว่าซุมอ้ายมาอยู่นำโดนแหละ บ่เกรงใจซุมอ้าย จะเฮ็ดหยังได้เฮ็ด บ่เอาแบบนั้นเด้อ เฮาต้องเสมอต้นเสมอปลาย มันจังมีคนฮักตลอดไป เอาจ้ะพี่น้องเนาะ มีแต่ว่าน้องปลาไซก็ขอขอบบุญขอบคุณเด้อ ทางแม่ใหญ่ใจดีทางฝั่งไทยเนาะ ที่เพิ่นให้น้องปลาไซเป็นสะพานบุญให้ในครั้งนี้ จั่งใดก็ขอขอบบุญขอบคุณทางแม่ได้หลาย ขอให้แม่อยู่ดีมีแฮง สุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจน เดินทางตลอดปลอดภัย ไปไสมาไสก็ขอมีแต่คนฮักคนแพง จะซอยมาเท่านี้ก็ขอให้กลับคืนไปหาเจ้าร้อยเท่าพันเท่าเด้อ ขึ้นเหนือลงใต้ก็ขอมีแต่คนฮักคนแพง ว่าเฮ็ดธุรกิจการงานหยังก็ขอให้เจริญรุ่งเรืองไปหน้าเรื่อยๆเนาะ ที่สำคัญก็สุขภาพอะไรพี่น้องเนาะ ให้แม่มีแต่ความสุขความเจริญเนาะ น้องปลาไซก็เว้าบ่ค่อยเก่งปานใดพี่น้องเอ้ยเนาะ ทางแม่เพิ่นก็บ่ได้ร่ำบ่ได้รวยปานใดดอกพี่น้อง เพียงแต่ว่าเพิ่นอยากซอยพี่น้องเนาะ เพิ่นก็เฮ็ดงานตัดหยิบนี่แหละพี่น้องเนาะ เพิ่นก็โทรมาน้องปลาไซอยู่ เพิ่นว่าแม่ งานแม่ก็เฮ็ดตัดหยิบเพิ่นว่าเนาะ แต่ว่าเพิ่นเห็นน้องสายฟ้าแล้วเพิ่นก็อีตนเอ็นดูสงสารพี่น้องเนาะ ไปซะพี่น้อง มีแต่ว่าคลิปนี้ขอลำลาไปก่อนแล้วเนาะ อยู่ดีมีแฮงเบิดสุขทุกคน ขอบคุณขอบคุณ FC คือกันที่เข้ามารับชมและเป็นกำลังใจให้น้องปลาไซน้องสายฟ้าเนาะ ขอให้ทุกคนจงมีสุขภาพร่างกายแข็งแรง โชคหมานร่ำรวย เฮงรวยๆตลอดปีตลอดไป ใกล้จะหมดปีแล้ว ขอให้มีแต่สิ่งดีๆเข้ามาเด้อพี่น้องเด้อ สาธุ ไป บัดนี้บ๊ายบาย พบพ้อกันคลิปใหม่ ปิดแล้วเด้อ โอ้ย